나 그리고 삽질 잘 못해요. 왜? 공익이야. 공익이야. 세호 씨 잘하겠지? 주세요. 확실한다. 정현혁이야? 현역이야. 너 정현혁이야? 아니, 공이. 공익이야? 같은 형이. 야, 너는 뭐 너나 아니, 나나. 형이랑 나 이거 가지고 부으면 되겠다, 들고. 그래, 그 붙잡아 했잖아. 조심해라. 그냥 사람은 머리를 써야 돼. 이거 내가. 하나, 둘, 셋. 자, 공익. 공익. 공익도 여섯 있으면 대건이. 아유, 내일 잖아. 이거 뭐 소나무 심고 이런 거 아니지? 소나무 심는 거죠? 이렇게 아니야. 딱딱 줬네, 소나무 심고. 예쁘다. 수너무 심어도. 네, 그러면 이제 다 됐나? 어느 정도 이렇게 됐잖아. 그러면은 이게 있으면 여기에 뭐가 있어야 될 것 같아? 장작! 도끼 들자. 도끼 들자. 연장 챙겨. 막 이런 건데요, 완전. 근데 이걸 어떻게? 와, 저 나무 무겁대요. 엄청 큰데? 이걸 쪼갠다고? 이거 잘 안 쪼개지는데? 이게 진짜 안 쪼개져, 이거. 야, 안 돼, 안 돼. 안 돼, 이거 안 돼. 이거 뭐 짜야 돼. 이거는 짜야 셋? 돼. 이건 전기톱으로 써야 될 것 같아. 저게 돼요? 진짜? 어머머. 빵해. 어머머. 헬스하는 이유를 알겠어요. 오, 됐어. 오, 됐어. 야, 박, 야, 됐어. 와, 와. 야, 본인도 이거 한번 놀랐어요. 나쁜데, 본인도 나쁜 건 놀라고 잘안 재미 되거든. 붙었어. 나 되는 줄 몰랐는데? 발 조심, 머리 조심. 조심. 훨씬 더 잘 됐다. 아, 야. 멋있어. 쉽지 않아요. 이 정도면 되는 거 아니? 이거 더 쪼개기 좀 힘들 것 같은데. 운동하는 거 근데 이게 기술이 있어야 되는데? 저거 안 짜면 손 아파. 아니, 나름 헬스하시는 네. 분이거든요. 뭐 잠깐 얘기했지만은 저기 치열이가 뽑기를 잘했어요. 저기 내 거야. 아니, 끈적을 안 하는데요? 어머, 들어가지를 않아. 박히질 않는데? 나무 심는 것 같아. 형 박히고 있는 거 모칠 같은데. 같은데, 뭔지. 점점 들어간다, 야. 아니 저기 네가 저기 뭐야? 이 빨이 좋았다. 네. 아, 그래? 네가 만약에 이거 한 번에 하면 내가 인정할게. 지금 저 조금 쪼개놨는데, 시열이가 저거 깨면 제대로지. 이걸 하는 거 아니야? 어떻게? 됐어. 잘라줬어. 됐어. 자, 이제 내가 할게. 앞에 거 날라갔다. 그건 날라갔어. 오케이! 나, 오케이! 내가 해볼게. 내가 해볼게. 나 한 번만. 나 진짜 내가 할게. 앞에 다 날리고. 조심해, 다 나와. 앞에 다 날리고. 잘 채가야죠. 될 것 같아. 탈락이야! 한 방에. 제일 잘하죠. 이유리가 제일 잘한다, 얘는. 그 예능인이에요. 구워 먹어야죠.